사랑하는 아버지, 편히 쉬세요. 너무 힘드실 거예요. 아마 이거 하시고 계시고. 아버지. 네. 이 컨디션이 안 좋아서 그런지 아니면은 이게 원래 저희한테 왔을 때부터 피부가 워낙 안 좋으시더라고요. 그래가지고 여기도 멍이랑 이런 상처가 너무 많고 피부가 엄청 약하시더라고 보니까. 그래서 조금만 자극을 줘도 이렇게 벗겨지는 것 같아요. 그래가지고 이렇게 막 상처도 생기고. 네, 그래가지고 이렇게 막 멍이 들으셨더라고요. 그래가지고 엉덩이 쪽도 아마 여기도 좀 안 좋아가지고 저희가 계속 보기는 할 텐데 금방 안 좋아지실 수도 있어요. 왜냐면 상태가 워낙 안 좋으셔가지고. 그 욕창인가요? 욕창까지는 아직 아닌데 금방 안 좋아지면 금방 생겨요. 이렇게 상태가 안 좋으시면. 아버지 워낙에 연세도 있고 하셔가지고 심장 마사지 하면은 아마 뼈가 다 부러질 거예요. 그럼 안 돼요. 그러니까요. 그러니까 심장 마사지 하면은 힘들기만 힘들고 그럼 안 돼요. 네 너무 힘드실 거예요. 그러지 근데 마요. 지금 이미 한 건 다 했거든요. 하지 말아요. 네 그냥 그거는 안 할게요. 심장 마사지는. 그러니까 너무 힘드실 거예요. 지금 이거 뽑고 있는 것도 힘든데 그것까지 하면 네, 하지 마요. 네. 네 그냥 이렇게 편하게 보내드리는 게 나을 것 같아요. 너무 힘들어가지고. 임종 시기가 다가온 거예요? 일단은 안 좋아서 연락은 드렸는데 이 상태가 계속 유지될 수도 있어요. 이렇게 해서 일주일 가시는 분도 있고 아니면은 뭐 그 다음날 또 바로 안 좋아하셔서 돌아가신 분도 있고 해가지고 내일이 휴일이니까 와서 대기하시는 게 나을 것 같아서 연락을 드린 거거든요. 그래서 대기하고 계시다가 뭐 너무 힘드시면은 집에 가서 대기하셔도 되긴 해요. 근데 단지 임종을 이제 못 볼 수 있다. 그거는 알고 계시죠. 아빠, 사는 거 아니지? 돌아가시면 이러지, 너 이러지 않는 거 아니야? 방금 아까 일어나, 빨리. 다 빼앗으면 좋겠다, 그냥. 아빠 힘들겠다. 먹네? 오늘 상진 오셨는데? 잠시만 좀 앉아주시고요. 진짜 올려드리고 양손으로 저하고 출산을 아니 제가 안내해 드릴게요. 향기로 3번 정비 주시고 일어나주시고요. 예배 앉아 올리겠습니다. 살아생전에 아버지는 이런 분이셨어요. 뭐 좋으신 분이지 뭐 항상 같이 응? 있을 땐 진짜 좋으신 분이 아니야. 네, 감사해요. 좋으신 대로 가면 되는 거지 뭐. 이런 아주 뒷일을 신경 쓰지 마시고 그 전에 좀 편안하게 건강하고 하셔야 될 적에는 성격 이야기 좀 많이 하거든요. 선비였는데, 사실은. 님 좋은 데로 가십시오. 자손들 잘 되게 좀 돌봐주고 하라고. 자손들 좀 많이 좀 돌봐주시고. 네. 아주버님 고생하셨어요. 괜찮으시고 참. 그래도 자식들 잘 둬서 호강하셨죠. 마음적으로. 육체적으로는 힘드셨지만 이제 고통 없는 데서 편안하게 푹 쉬시면. 하루에
서로 사랑하면서 살 것을 약속해 뽀뽀를 한번 올려드리겠습니다. 자, 두 분 좀 마주 좀 보세요. 자, 얼른이 아니야, 아버님. 여기가 KBS, 여기 저기 뭐 PD가 오셨어. 얼른 하는 게 아니야. 여기 KBS PD가 오셨으니까. 아유, 그럼. 자, 앞에 여기 마주 보시고, 우리 여사님도 진하게 하셔야 됩니다. 그래, 오늘 저녁에 가셔갖고 거시기가 또 이루어질지 모르니까. 자, 진하게. 자, 하나, 둘. 야, 기란이 누구야? 기란이. 충한이 누구야? 충한이. 이란이 누구야? 이란이. 준섭이 누구야? 준섭이. 준섭이 손 들어봐. 잘하네. 하나, 둘, 셋. 가까이 오시겠습니다. 네, 가까이 오시겠습니다. 유언대로 수의가 아닌 정령으로 입건했습니다. 들어가셔서 이제 입건에 같이 참여하실 텐데 많이 슬프시겠지만 감사하는 마음으로 입건에 참여해 주시길 부탁드리겠습니다. 그럼 안으로 들어가시겠습니다. 자, 안쪽으로 들어가 주시고요. 아버지. 안으로 쭉 들어오시겠습니다. 들어오십시오. 안쪽으로 쭉 들어오십시오. 안쪽으로 들어오십시오. 예, 각자 이렇게 둥그렇게 들어오세요. 둥그렇게. 여기 당겨주시고요. 다 들어오셔야 되니까 좀 다닥다닥 붙어주세요. 부탁드리겠습니다. 안쪽으로 당겨주세요.
속에 네. 다 들어놓는데 낙가오리 쓰고 가다마 이별님이 내 앞에 딱 서서 날 못 움직이게 하는 거예요. 어머. 그래가지고. 다 들어갔는데 네. 그 낙가오리 스님이 이제 지가 들어가려고 하는 건지 어떡하는지 모르겠어. 그래 그때 무슨 깼는지 어떤지 모르겠어. 그래서 아버지가 살았네. 그래서 사람 시원하더라니까 그게. 그러니까 쓰러진 날 그런 거예요? 어? 쓰러진 날? 쓰러진 거? 쓰러진 날. 정신 잃었을 때. 그때 망치를 때려서 때린 것 같은데 이렇게 딱 소리 났. 자, 이제 마지막으로 인사나눌 시간을 좀 가지도록 하겠습니다. 이제 고인분을 마지막으로 얼굴 뵙고서 인사드릴 수 있는 시간입니다. 그동안 하지 못했던 말이 있으시다면 이 시간을 빌어서 아버님께 고백할 수 있는 시간을 가질 수 있으면 좋겠습니다. 가까이 오셔가지고 손이나 발 만져보셔도 되고요. 안아보셔도 되고 마지막으로 인사 나누시겠습니다. 가까이 오시겠습니다. 아프지 않는 데 가서 아버지. 아버지 많이 사랑했고 엄마 모시고 살 테니까 걱정하지 말고 아버지 걱정하지 말고 떠나. 더 잘해줄게. 아버지 먼저 가세요. 아버지 편안히 해도 좋아. 아버지 사랑해. 좀 더 잘했으면 좋았을 거야. 죄송해요 아버지. 고생 많이 했어 아버지. 동주가 막걸리 한 잔 마시고 싶다 했는데 아버지 그렇게 만져주자. 인사해. 손 한번 잡아보자. 하는 대로 거울을 말면서 고통이 없는 대로 잘 가서 푹 쉬고. 작은 아버지 인사하세요. 잠깐
잠깐 엄마 인사할게. 엄마 마지막 인사해. 알아요. 다음에 내가 갈게. 나 갈 때 해놔. 어? 여보. 응? 맨날 전화하고 맨날 그러더니 누구한테 전화할 거야? 어? 여보 나갈 때 해놔. 얼마 있으면 나도 갈게. 당신 따라서 알았죠? 사랑해요. 그 살기를 고생을 많이 했냐? 여보, 나 놀만 있으면 갈 거야. 당신 따로 갈 거야. 나 혼자 못 써. 알았죠? 얼마나 나한테 잘해줬잖아. 사랑해요. 잘 가요. 이제 아버님 얼굴 보여드리도록 하겠습니다. 성준님 이쪽으로 오시죠. 큰따님. 따님부터 아버님 얼굴. 관에 모시기 위해서는 저희가 매듭을 지었다가 나중에 다시 풀어드리도록 할 겁니다. 그 과정이 아직 남아있기 때문에 유가족 여러분들께서는 옆에 참관실로 잠시 이동을 부탁드리겠습니다. 이동하시겠습니다. 조금 잤냐? 아이고 여기 소주는 좀 맛있어. 하나 찍어 하나. 고무신 신고 왔나? 얼어. 아이고. 어떻게 내줘? 아이고 대단하다. 오, 잘 나오겠다. 엄청 잘 나오는데요? 나는 죽기 전에 또 한 번 올라나 모르겠다. 아유. 내가 더 좋은 데 가는지도 모르지. 이 공원보다. 더 좋은 데로 갈 생각 꿈꿔요? 여보시오. 꿈을 꿔야지. 꿈을 꿔. 그래야 내가 좋은 데로 가요. 다음 우리 세대가 줄줄이 와서 좋은 데 살지. 그래요? 당신도 봐줄게. 일찌감치 오면은. 나 봐준다고? 안 봐줘도 돼? 그게 달라지지 생각이. 신사복 입고 막 돌아다녀. 그러니까 이 나무하고 나하고는 대조가 안 되지. 잘 살고 잘 걷고. 나는 죽기 전에 또 한 번 올라나 모르겠다.
엄마 표정이 굳어 있는데. 웃어야지. 그런 소리를 한단가요? 옆에 보고. 아버지가 이거 잘 컸네. 내일에도 올 수 있고 모레에도 올 수 이거는 있지. 연구적으로 자꾸 잘하는 거고. 네, 우리 남자분께서 손을 넣어서 안아서 한번 모시도록 하겠습니다. 안아서 이쪽으로 모시겠습니다. 자, 잠시 나와주시겠습니다. 원래 얼굴을 빼지 않는데 정장 입으셨기 때문에 얼굴 오픈하겠습니다. 하시니까 저희가 마지막까지 해드렸고요. 모든 입관 과정은 여기까지가 저희가 보여드리고 있습니다. 왜냐면은 편하게 누워 계신 모습만 기억에 남아야지 저희가 발뚜껑을 닫고 결박하는 모습을 보시게 되면은 그 모습이 마음에 남습니다. 그래서 저희가 더 이상 보여드리지 않고 여기까지 모습만 저희가 보여드리고요. 마지막으로 준비하신 거 있으시면은 지금 넣으시면 되겠습니다. 저희 아버지 가는 길에 아버지 가서 막걸리 사드시라고. 어디다 넣을게요? 가슴팍 이런 데서 넣으시면 돼요. 아버지. 아버지 노잣돈이야. 꼭 맛있는 거 사드시고 굶지 말고. 절대 굶지 마, 아버지. 잘 드세요. 여보, 다들 막걸리 좋아하니까 막걸리 사잡숴 보실 저거요. 자, 마지막으로 아버님께 묵념 올려드리고 입관을 마치겠습니다. 이동 묵념. 바로 입관에 참여하시느라 수고 많으셨습니다. 됐습니다. 네, 나가실 때는 뒤돌아보지 말고 나가시고 빈소에 들어가시기 전에 꼭 손을 한번 씻고 올라가 주시기를 부탁드리겠습니다. 이러냐라. 시간 위에 3번 들려주시길 부탁드리겠습니다. 주십시오. 성준님 일어나십시오. 아버님께 2배 반 성준님만 절 올리겠습니다. 힘내도 올리시고 힘내도 반대 올리겠습니다. 모든 유가족분들 무릎을 꿇고 손바닥을 바닥에 대시고 고개를 숙이시길 부탁드리겠습니다. 올려드립니다. 아버님 영전에 삼가 고하나이다. 손자의 영혼이 고요히 잠들어 계신 곳으로 떠나신 아버님을 슬픔에 겨워 사무쳐 부릅니다. 찢어지는 듯 아픈 마음으로 오직 아버님만 생각하며 표를 다하지 못한 죄인의 부끄러움으로 용서를 빌며 의복을 갖춰 입었습니다. 잘못을 뉘우치는 저희들이 마련한 정성을 돌아봐 주옵소서. 자, 일어나시겠습니다. 아버님께 2배 반 절 올리겠습니다. 1배요. 제배요.
예. 담배. 자, 상주님하고. 잡으십시오. 자, 둘째분 여기다 향 내세가 들어주십시오. 아니, 같이 하시는 겁니다. 자, 보십시오, 향에. 자, 딴 세 분 일어나셔서 아버님께 2배 반 절하겠습니다. 절하십시오. 일어나시고. 더 위에 있는 위에 세번 해주십시오. 같이 일어나셔서 아버님께 2배 반. 세 숟가락만 넣습니다. 야, 우리 저는 나 같으면 한 무서워도 막 봐봤지요. 앉으세요. 세 번. 어떤 아프세요? 자, 일어나세요. 자, 전체 재배하세요. 1동 재배, 2번 재배했는데. 아버지, 자식들 믿고 편히 쉬세요.
네, 저기 박사님. 살짝 가위로 써. 아니 가위로 쓰라고 그냥. 이렇게 가위로. 이렇게. 하나, 둘, 셋. 조금씩 자제해야 돼요. 하나, 둘, 셋. 괜찮아. 가만히 있어. 하나, 둘, 셋. 잠깐. 갔다가. 하나, 둘, 셋. 야, 나오세요. 형님 나오셔야 돼요. 안에서 나오세요. 여기는 뛸 거예요. 여기 후진 어깨 조금. 저쪽에 누가 한번 붙어. 됐어요. 예. 아니 수평이 맞아야 돼. 수평이. 앞에 들어. 수평이. 예. 열렸어. 다시 상관없어. 그건 상관없다고. 뒤에 넣어, 뒤에. 지금 놓으시. 아니야. 뒤에 아니, 앞으로 해줘야 돼. 앞으로. 하나, 둘, 셋. 됐어. 너무 딱 맞기. 이거 좀 안타깝다도. 일로 와, 이울로. 여기다 반 던지고, 여기다 반 던지고, 붙어요, 그래. 여기다 반을 더. 붙어요, 그래. 여기다 붙어. 이거는 반 붙고, 반 저쪽 붙고, 붙어요, 그래. 붙어요, 그래. 그거보다 내놓은 거 아니야? 이렇게 됐구나. 한 사람 붙여서 해요. 이거 와서 돼. 붙어요. 먼저. 붙어요. 또,
이거 상남들 하셔. 오세차 인년 시걸 개미삭 스무날 일인일 7월 20일 고자 동주 감소고우 동주 감소고우 현고 학생 부군 현규 둔척 신단 실당 실축 미성 도교 존령 사구 종신 시빙 시이 신의 일어나서 저기 저 전달이야. 자, 할아버지 예전 사시던 곳으로 가고 있어요. 여기가 할아버지하고 같이 살던 데인데 아이고 여기 터지나 지금 맛있어. 하나 찍어 하나. 고무신 신고 왔나? 할머니랑 같이 마실 다녔던 길인데 이쪽으로 가면은 또 작은 마을이 있는데 그때는 굉장히 멀다고 느꼈는데 요즘은 성장해서 와보면은 굉장히 가까운 여기까지 아버지가 살던 곳을 이어갔습니다. 들어가셨네. 신기하다. 이곳이 아버지랑 엄마랑 우리 가족이 살던 곳인데요. 그래도 이렇게 아버지가 떠난 뒤에 아버지 눈높이에서 사택으로 들어갑니다. 저만치 정거장에서 엄마가 올라올 때면 이쪽으로 이렇게 올라왔거든요. 나는 아기를 업고 손자를 업고 여기서 기다렸는데 아버지가 출근할 때 아버지가 올라오는 모습이 보이는데요. 이곳에서 살았습니다. 아름다운 고장이죠.